గుడ్ ఈవినింగ్. ఇవి 2 లవ్ బర్డ్స్ అండి. ఇవి వాటికి గ్రేప్స్ పెట్టాను, తింటాయో తినవో అని చెక్ చేద్దామని. అవి చూడండి, అవి జస్ట్ అలాగా టచ్ చేసి వాటి స్మెల్ చూసి వెనక్కి వచ్చేసింది. అసలు గ్రీన్ది అయితే స్మెల్ కూడా చూడలేదు. అది మళ్ళీ కొంచెం అలా దాన్ని బీక్తో అలా పొడిచి మళ్ళీ వచ్చేసింది. వాటికి ఫుడ్ కింద కొర్రలు వేసాము ఒక బౌల్లో, ఇంకొక బౌల్లో వాటర్ పెట్టాను. అసలు ఎంత అల్లరి చేస్తున్నాయో అవి 1/2 అవర్ నుంచి. అసలు వాటి సౌండ్స్ మా పిల్లలు హోంవర్క్స్ కూడా చేయకుండా అలా కూర్చొని వాటితో కబుర్లు చెప్తూ ఉన్నారు. బాగున్నాయి చాలా బర్డ్స్ ఇవి. అది గ్రీన్ ఫీమేల్ అట, వైట్దేమో మేల్ బర్డ్ అట. దాట్స్ ఇట్. వీడియో నచ్చితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి.